দেখো চাই, মানষে বাকি খাইয়া আমার দোকানটা চাঙ্গো তুলিলিছইন। ও কটাই চাচা, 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 ও কটাই চাচা। কিতা রে পুত, আমারে ডাকরায় যে? ওই বা, তোমার তো দাদু মুন্ডায় না নি? ও, আচ্ছা, তে কও চাই রে পুত, কিতার লাগি ডাকরায়? কিতা বা, দোকান বাকি খাইয়া হকলতা কিতা ভুলি গেলায় নি? টেকা দিতায় না নি? টেকা? কি? ওই, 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 দোকানর টেকা। ও মনো অইছে। দিমু বেটা, দিতাম নায় তো চাচা ইখান না করছি না। চাচারে থুড়া সময় দেও। সময় দিতে দিতে 7 বছর অইগেলো, আর কয়দিন সময় দিতাম? হায় রে পুত, মাত্র 7 বছর, 12 বছর না অইলে তো ফিরে ফিরা কেউ অয় না। এখনো তো এক যুগ অইছে না রে মনা, দিলাইমু তোমার পয়সা। দিলাইবায় তো বালা কথা, কালকে দেখলাম বলাইর দোকান থাকি বাজার নিলায়। বলাইর দোকান? ওই, ওই, ওই রে পুত, ইখানর মাঝে নু চাচা বান্দা, 5000 টেকা পায়। বান্দাতে আমি কিতা করতাম? এরে, চাচারে এক জেরা হেল্প করিলাও। অউ 5000 গু টেকা দিয়া আমারে ছুটাইয়া তোমার দোকানো আনিলাও। হুনো বা, বেটা আমার লগে ফাজলামি কররা। কথাটা কত অইলো নি বা চাচা? অইলো না নি? তে কিলা অইলে অইবো কও? চাচা, আজকুর ভিতরে আমার টেকা দেওয়া লাগবো। আজকুর ভিতরে, আজকুর ভিতরে রাইত 12টা পর্যন্ত। এরে, চাচারে থুড়া সময় দেও। হাঞ্জাবেলা তোমার পয়সা দিলাইমু। আচ্ছা, দেখিও, যদি মিস করো, তে কিন্তু অসুবিধা আছে। আচ্ছা, না, মিস অইতো না, যাও, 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 মিস অইতো না। এই রে হায়। দেখো, কত বড় বেমুরত, দোকানখান খোলা থইয়া কুত্তার লাখান লগ লইলিছে, পাগল খানর। এই, অত পয়সা আজকুর ভিতরে তোর বাপে কিলা দিতাম? গুলাম খানর। পারলে দিমু, না পারলে নাই, পারলে লইলে। আচ্ছা, আমার একটা কথা কও চাই, তুমি প্রেম করার লাগি ই বাঁশতলা আর গাছতলা ইতাত লইয়াও কিতার লাগি? মাইনষে কত সুন্দর চাইনিজো যায়, রেস্টুরেন্টো যায়, ইতাত তো লইয়া গেলায় না। Chinese restaurant. আমার বাপ কটাইয়ে হুনলে আমার ঠেং ভাঙিলিবো। এরে, তুমি মনে অয় ভুলি গেছো করোনার কথা, বুঝছো নি? ঘনবসতি জাগাত যাওয়া মোটেও ঠিক নায়। করোনা অওয়ার 100% সম্ভাবনা আছে। কঞ্জুস, একটা কথা কইলেউ খালি বাহানা খুঁজো, বুঝা যায় মানুষ আর যায় না। ইতা তো না বুঝিয়া যায়। হুনো, আমরা অইলাম সচেতন মানুষ, আমরা ইতা যাওয়া ঠিক অইতো নায়। যাওয়া ঠিক অইতো নায়। কও, পকেটর টেকা খরচ অইযিবো। মানুষ গাছতলাত, বাঁশতলাত, ইতাত বইয়াও তো কততা খায়। ওহো, অউ কথা নি। ঠিক আছে তো কইতায়। আচ্ছা, কও, কও তুমি কিতা খাইতায়? হাছা তুমি খাওয়াইবায় নি? অয়, আচ্ছা, অয় খাওয়াইমু নে, খাওয়াইমু। কও কিতা খাইতায়? তোমার যা ভালা লাগে তুমি লইয়াও। তে তুমি অনো বও, আমি যাইরাম আর আইরাম। যেটা সবচাইতে দামি, সবচাইতে ভালা, ওটা তোমার লাগি লই আইমু। তুমি অনো বও, আমি যাইরাম আর আইরাম। হিসাবে বাদশা আর বেহিসাবে ফকির। দোকান একটা দিয়া মনো করের বাদশা অইগেছে কিতা। তুই কুথায়, তুই কিতা বুঝবে রে? তেল করার বেটা। তাইরে তো কথা দিয়া আইলাম। হতা আনমু, হতা আনমু। টেকা পাইতাম কই? আইজ তো বাবা কটাইরে ধরা লাগবো। বাবা কটাইয়ে যদি না দে, তো মান সম্মান আইজ আর বাঁচাইতাম পারতাম নায়। তাইর সামনে আমার ভালা অইতে অইলে বাবা কটাইরে জাতা মারি ধরা লাগবো। ওরা ফাদর। আসসালামু আলাইকুম আব্বাজান। ওয়ালাইকুম সালাম। তুমি কে রে বা? তোমার ফুয়া বা আক্কেল আলী। ওই, আক্কেল আলী, কিতা রে পুত? বড় রেখাইয়া সালাম দিলায়। জানখান বালা নি আব্বা? বালা। অইলে আসল কথা কিতা? অখান কইলাও। ইয়ে, আব্বা, বউত দিন অইগেছে রে বা, তুমি আমারে কুন্তা দেও না। ওই, বাক্কা দিন অইগেছে, তোমারে বাবায় কুন্তা দেই না। আও, কান্দাত আও। মুয়া! ইস রে বাবা, ইতা নায়, 500 টেকা দেও রে বা। ও মাই গো, কিতা কইলায়? 500 টেকা? 100, 200, 300, 400, 500। ও পুত, মেডিকেলর অবস্থা করিও না বাবা রে। ও আব্বা, খুদাও ভাব লইও না। আইজ 500 না দিলে কিন্তু খালি আমার মান সম্মান নায়, লগে তোমার মান সম্মানও যাইবো। হে? মান সম্মান যাইতো নায়? এই, আমার মান সম্মান লগে যাইতো মানে কিতা? প্রেম উম একখান করিলাইছো না কিতা? না আব্বা, ইয়ে মানে কান্দা কাছায় আছে। হে? তে তো বাবারে ভাঙ্গিয়া কইতায় বা। খাড়াও, খাড়াও। বাবায় তোমারে নিরাশ করতাম নায়। দিলাম, এক জেরা অপেক্ষা করো বাবায়, তোমারে দিলাম। অউ নেও। অইতো নায়, অউ নেও। অউ নেও। ও বা, সারা দিলাইরায় নি? সারা নায়, তুমি অউ নেও, অগুন হিসাব করো, কত অইলো? অউ কত অইলো? 1000, 1100, 1200, 1230 টেকা। 30 টেকা, অউ অগু রাখো, অগুন দেও। অউ দেখো বাবা, তুমারে টেকাও দিলাম, দোয়াও দিলাম, যাইরাম গিয়া। এরে হুনো আরক কথা, তুমি অউ যে ভাতারে কাম করিলাও, যুদি বাবায় ঘরো তুলমু, বুঝছো নি? খরচ থাকি বাঁচাইলাই, যাইগি, যাইগি। আল্লাহ মাবুদ, অউ কটাই কঞ্জুসর ঘরো জন্ম অইয়া একটা ভুল অইগেছে আমার। এখন আমি চুমকিরে কিতা করি? কথা তো দিছি, বউততা নিমু। এখন কিতা করতাম, কও চাই? ও জায়েদ, বনরুটি কত? 5 টেকা। 5 টেকা? যুদি আব্বায় হুনইন 5 টেকা দি বনরুটি খাইছি, বাড়িয়ে ঠেং টুং ভাঙ্গিলিবা। কটাই মিয়া কঞ্জুসর ফুয়া আইছইন বনরুটি খাইতা, আতাইয়া যাওগি। ও জায়েদ চাচা, সেকেন্ড হ্যান্ড রুটি নাই নি? ও কিতা কও বা, ডেট ওভার মাল আমি রাখি না। না কইরাম অউ আছে না নি, মানষে অর্ধেক খাইয়া থুইয়া যায়গি, অগু কম টেকায় দিলে তুই, আমি নিলাম গিয়া না রে। দৌড়ো বা, ইতা আমার দোকানো নাই, তুমি তুমার আব্বার লাখান অইগেছো। এই, আব্বার লাখান কিতা? দোকানো রাখোস না অখান ক। ইতা কিতা রুটি 5 টেকা, ইতা 5 টেকার রুটি নি? যা, তোর রুটি নিলাম না। রাখতে পারোস না অখান ক, রাখোস না কেনে? আধাখান রুটি রাখোস না, যার দরকার হে নিবো। লাম্বা মাতোস। দেখরায়নি বেকার হালত, আমার বনটা নষ্ট করি দিছে। কিতারে খালা? তোর পাঁচটা মিস কল পাইলাম, অউ ফোন ঘুরাইলাম। কিতা অইছে? হ্যাঁ? ও কিতা কস? আব্দুল মরি গেছে রুটি খাইয়া? ইস রে, বড় বালা মানুষ আছিল, বুঝছো? কিলা মরলো বে? অউ গাছর তলে বইয়া বনরুটি খাওয়াত আছিল। অউ বনরুটি খাইয়া খাইয়া মরি গেলো নি? ও, তার লাশ কই? অউ গাছর তলে রইছে নি? আচ্ছা, আচ্ছা, তুই অনো থাক, আমি আইরাম, আইরাম। ওই, আইরাম, আইরাম। ও ভাই, কে মরি গেছে? অউ যে খালা নায় নি, অউ খালা বনরুটি খাইয়া মরি গেছে। ও ভাই, কিলা মরলো? অউ তো রে ভাই, গাছর তলে বইয়া বনরুটি খাইয়া খাইয়া মরি গেছে। অউ যে আব্দুল অগু যেগু মরছে, অবিকল তুমার লাখান আছিল, অউ তুমার লাখান চুলর কাটিং কুটিং আছিল, তুমার লাখান মুখ, অউ তুমার লাখান লাম্বা আছিল, বুঝছো নি? হে, বনরুটি? ভাই, আমিও তো বনরুটি খাইরাম। ইয়াল্লা, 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 সর্বনাশ ভাই, বনরুটি খাইয়া অউ মাত্র একজন মরছে। আচ্ছা ভাই, তে আর আমি খাইরাম না, ফালাই দিলাম। এই, খানির জিনিস মানষে ইলা ফালায় নি? ও ভাই দেও, কত মানুষ আছে না নি, গরিব, অসহায়, খানি পায় না, আমি যাওয়ার সময় তারারে দিয়া যাইমুগি। ই কিতা কইন ভাই, ইটা তো আমি কামড়াইছি। তো কিতা অইলো? কুত্তায় তো আর কামড়াইছে না, তুমি তো মানুষ, না তুমার দাঁতো বিষ উষ আছে? না ভাই, দাঁতো বিষ নাই। তে এক কাম করো, তুমি বাড়িত যাওগি, গিয়া রেস্ট লও, ঘুমাওগি, যাও, যাও, যাও। জানে কুন্তা করলে ফোন দিও। বনরুটি খাওরা, বনরুটি খাওরা। আক্কেল আলী সামনে বনরুটি খাইলতি নি? অউ নও, খাইয়া আমারে উদ্ধার করো। ই কিতা? রুটি দেখি ছিড়া? রুটি দেখি ছিড়া? আরে বাবা, রুটি কিতা তুমি আস্তা খাইবায় নি? ছিড়িয়া ছিড়িয়াউ তো খাইবায়। দূর ছাই, ই কিপটা ঘরর কিপটার কাছ থাকি যা পাই তাই খাই। ই কিতা? রুটির ভিতরে দেখি বিড়ির গন্ধ করে। বাদ দেও। খাওয়া লাগতো নায় তুমার আর। আধেখান রুটি আনছি। অগু খাইয়া কইরায় বিড়ির গন্ধ করের। পুরা রুটি আনলে তো কইলায় না গাঞ্জার গন্ধ করের। সবতাত কঞ্জুসি করো। ইটা কিতা রাস্তা থাকি তুকাইয়া আনছো নি? কিতা যে বলো। উঠো, উঠো। আজকের মতো প্রেম এখানেই সমাপ্তি। উঠো। শনির দশায় ধরি দিল। ঘুম থাকি উঠার বাদেউ দোকানদারে বান্দিলায়, ফুয়ায় টেকা চায়, বেটিয়ে টেকা চায়। না, না, আমি বাবার গেছে যাইতাম অইব। এক মৌলা। নাই কুনু হাওলা। বাবা রে বাবা, তেল বাবা, ভন্ড বাবা। এই দুলাশা, কিতা কস? ভন্ড বাবা। এই, ভন্ড বাবা কে? মানষে হুনলে নেকদার মানুষ আইবো নি? ও, একবার হাছা কথা মুখেদি ভুলে বার অই গেছে, আর কইতাম নায়। ও তেল বাবা, ও ভন্ড বাবা, বাবা, কই বইতাম, আমার নু তেল উল সবতা হুকাই গেছে। এই, তোর হুকাইতো না নি, তুই তো গুনাগার ভক্ত। কিতা গার? না, না, ও আমি নেকদার অই যাইরাম। নেকদার অই যাইরাম, খাড়াউক্কা। না, ও নুকা, ও দিলাইছি। ওটার লাগি তো আমি তেল ভরা দেই, তাবিজ ভরা দেই, কাম করে না। তুই অইলে একটা কিপটা। ওই, ওই, তুমি তো দেখুন জিস, খালি হিসাব করো। ও দুলাশা, তুমি তা কিতা কও? ও তেল বাবা, তুমি নু আমারে হিকাইয়া দিলায়, হিসাবে বাদশা, বেহিসাবে ফকির। ও তাকে আমি হিসাব করলাম, 5 টেকা কম নাই, কে কারে দেয়। আচ্ছা, দেখো, তোর কিতা সমস্যা? কত সমস্যা, খালি আমার পকেট থাকি টেকা বার অই যাইতো চায়, আমি তো আটকাইয়াও রাখতাম পারি না। ও তো দোকানদারে বান্দিলাইতো আছিল, এর বাদে আমার বউয়ে টেকা চায়, আর ফুয়ায় ফেরে মেখান করিলাইছইন, অনে তো আমার টেকা যাইবোগি। ও সাব, কুনতা করউক্কা। কুনু সমস্যা নাই, ফুয়ার লাগি কইন্যা দেখ, বিয়া করাইলা। ও সাব, বিয়া করাইলে তো পয়সা যাইবো, বাগানির কুনু তাবিজ আছে নি? যেলা পকেটো দিলে খুলিলিয়া বাগি দিত। রাখো। ও তাবিজ এগু প্যাকেটের কুনাত বান্ধিয়া দিও, তো টেকা বাইর অইতো না। বানতাম কিলা, যদি কমর লাড়া মারে। আর ওগু গলাত বান্ধিয়া দিও। যাও। আর নি? না, আমার গলাত। আপনার গলাত। আল্লাহ, আল্লাহ। তো যাই গি। আল্লাহ মাফ করবা। আল্লাহ, যত পয়সা দিয়া গেছে গি। আর যাই গি। আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। বালা নি? ওই রে ভাই বালা, তুমি বালা নি? ওই বালা। ও ঘটক মন্তাজ আলী, তুমারে যে বিয়ার ব্যাপারে কইছলাম, কুনতা জানাইলায় না, কিতা বিষয় কও চাই? কটাই ভাই, বউত তুকাইছি, কিন্তু তুমার বয়সী তো কইন্যা মিলাইতাম পারছি না। ধুর, ধুর, খোরাফর খোরাফ। এই, এই হারামজাদা, আমার কথা কইছি নি? কইছি আমার ফুয়ার কথা, মানে আমার ফুয়ার বয়সী মিলাইতে। ও আচ্ছা, ভাতিজা আক্কেল আলীর লাগি কইন্যা দেখতাম নি? তে এক কাম করো, বাড়িত যাইগি, মাতমুনে বাড়িত। বাড়িত? কার বাড়িত যাইতায়? কেনে বা, তুমার বাড়িত। আমার বাড়িত? কিতা কয়? বাড়িত গেলেও তো খরচ বাড়বো। না, না, এক কাম করো, ই অইছে, অনো খাড়াইয়া মাতিলাই। দেখরায়নি, কত বড় কঞ্জিস, রাস্তাত কাম সারি দিতো চার, চা নাস্তার ডরে। কিতা বে, ইটা তুই গেলে কেনে? না বা, আমার অখন সময় নাই, বিয়ার মাত মাততে অইলে তুমার বাড়িত যাওয়া লাগবো। কিতা? বাড়িত ছাড়া তুই মাততে না? আচ্ছা, তে বাদে একবার মাতবে নে, অখন যা। আচ্ছা। অখন যা, অখন যা। কত বড় খোরাফ, দেখরায়নি। আমি এক কিপটা নি, আমার বউ আরো বড় কিপটা। তোরে যদি পায়, তে ঠেং টুং ভাঙ্গি লইবো। খোরাফ খানো। এরে, একটা কথা কই। আখতা তোর গিলান বাড়িত লইয়া গেলে, চাচা চাচি দেখলে কিতা কইবা? দূর, তুমি ইতা চিন্তাও করিও না, কিচ্ছু কইতা নায়। আমার আব্বায় তো দেখলে আরো খুশ অইবা। আও, আও, আটো। আও। আম্মা, ওই দেখো কারে লই আইছি। ই কারে লই আইছত বেটা? চিনছো না নি গো? ই অইলো আমরার উত্তর পাড়ার জহুর আলী চাচার ফুড়ি চুমকি। ও আচ্ছা, কিতা গো মাই, বালা আছো নি? জি চাচি, আমি বালা আছি। আপনে বালা আছইন নি? বালা গো মাই। এ বেটা, কিতা মনো করিয়া ফুরিরে লইয়া আইলে? আইলাম গো। দেখো, কইন্যা পছন্দ অইছে নি? কইন্যা? না রে বাবা, আমার পছন্দ দি কিতা করতে? তোর বাপে পছন্দ করতা নায়। কেনে, কেনে? আব্বায় পছন্দ করতা না কেনে? তোর বাপ যেন কঞ্জুস, তুই জানোস না নি? কইবা ফুরি মুটা, খালি খাইবো আর ঘুমাইবো। অইছে রে গো, আস্তে মাতো। তুমিও কুন সময় কিতা মাতা লাগে, অখানও বুঝো না। অইছে রে গো, আব্বায় পছন্দ করতা না কেনে? তুমি তানরে বুঝাইও, আর আমি চুমকিরে বালা পাই। আচ্ছা, তুই ঘরো যা ফুরিরে লইয়া, আমি আইরাম, যা। আচ্ছা, আও। ও কটাই চাচা, কটাই চাচা, বাড়িত নি বা? কিতার লাগি ডাকরায় বা? তাইন তো বাড়িত নাই। আর কইও না গো মাই, দোকান বাকি দি আমি ঠেকছি। ঠেকতায় কেনে বা? মানষে তো নগদে বাকি খায়। না গো মাই, নগদে তাইন নাই, আর খালি বাকি খাইন। অইছে রে বা, টেকার লাগি তো পাগল অইও না, এমনেউ দিবা নে। কুনদিন দিবা, খালি আটাইরা নু আমারে। আচ্ছা বেটা, তাইন আইলে আমি কইমু নে, টেকা দিবা নে। আচ্ছা গো মাই, আইলে কইও দিলাইতা, বাকি দি আমার মাথা তো এমনেউ ঠিক নাই। কইমু নে বেটা। চাচারে মনো করি কইও, আমি যাইগি। আচ্ছা রে বাবা। হক মাওলা, নাই কুনু হাওলা, তেল বাবা, তেল বাবা কি জয় হয়। বাকি দিও ঠেকি গেছি। অখন দোকান বন্ধ করিয়া মানষর বাড়ি বাড়ি যাওয়া লাগে। জুতার কামও শেষ। বাবা রে বাবা, তেল বাবা, আমার বাবা ভন্ড বাবা রে। বাবা রে বাবা, তেল বাবা, আমার বাবা রে। কিতা অইছে বালক, তুমার মন অত খারাপ কেনে? আর কইও না বা, গাঁওর মানষে বাকি খাইয়া আমার দোকান সাঙ্গো তুলিলিছইন। ও আচ্ছা, অউ ব্যাপার নি, কুনু সমস্যা নাই। এ? মানষে বাকি খাইয়া আমার দোকান সাঙ্গো তুলিলিছে, আর তুমি কও কুনু সমস্যা নাই। তুমি কে? আমি অইলাম তেল বাবার খাদিম, দুলাশা। দুলাশা? তে কিতা? তেল আর দুলায় কিতা কাম অইবো নি? কাম অইবো নি মানে? আও আমার লগে তেল বাবার দরবারো। দেখবা নে, বাড়িত আইয়া মানষে তুমার দোকান বাকি দিয়া যাইবা। হাছা নি? তে আর চলো তেল বাবার দরবারো যাইগি। চলো। বাবা, তুমার এক ভক্ত লইয়া আইছি। ভক্ত কিতা নেকদার নি? তুই টেকা পয়সা দিতে পারবায়? ও, দিতে পারমু। বাবা, ভক্ত খুব নেকদার। তার প্রমাণ কিতা? অখন ক, তোর সমস্যা কিতা? বাবা, আমি বড় অসহায় অইগেছি। গাঁওর মানষে বাকি খাইয়া আমার ব্যবসা সাঙ্গো তুলিলিছইন। কুনু সমস্যা নাই, তেল বাবা থাকতে মানষে আইয়া ঘরে টেকা দিয়া যাইবো, আমি ব্যবস্থা কররাম। ধর, অগু গলাত বান্ধিয়া দিস। আর দোকানর সামনে অউ তাবিজ অগু বান্ধিয়া দিস। যা। ও কটাই চাচা, ও কটাই চাচা। গো মাই গো, মাই গো, মাই, মাই গো, মাই। এই, এই বিলাবল ফুয়া, ও মারিয়া আরছিলে, খবর নাই আমার। অইছে রে, অভং ধরি না, আমার টেকা দেও। টেকা? হ্যাঁ? অত সকাল হাঞ্জ অইগেল নি? তে সন্ধ্যা অইগেছে, অখন দিলাও। তে মনো করো দিলাইছি। তে অগু দেও। দুর, টেকা ইলা দেই না। হুন, আগে হিসাব করিলা। তুই আমার গেছে কয় টেকা পাস? 7 বছরে খাইছো 5200। আচ্ছা, মনো কর, 5200 টেকা যুদি আমি প্রতি মাসে 20 টেকা করি দেই, তে আর কদিন লাগে তোর টেকা দিলাইমু? মাত্র 10-12 বছর লাগবো। দেখরায় নি বা চাচা, তুমি কিতা বলে ফাজলামি কররায় নি? আইজ আমার টেকা আদায় করি ছাড়মু। এই, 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 ও ভাই, ইতা টানিস না। এই, আবার, এই, পাঞ্জাবি টানিস না, লুঙ্গি টানিস না। এই, ইতা পুরানা বে, ইতা বউত আগর বিয়া। Good, good, good. দেখরায় নি, টেকা না দিয়া বাকি গেল। অত সুজা দি, অত সুজা দি, খারাপ, খারাপ। আমার গেছ থাকি টেকা নিতা গিয়া। এই, এই জানু, জাহানারা জানু কই? এই জানু, এই আক্কেল আলীর মা। কিতা অইছে? চিল্লাইয়া আস্তা বাড়ি মাথাত তুলিলায় কেনে? হ্যাঁ? তুমার ই অবস্থা কেনে? তুমার লুঙ্গি কই? হ্যাঁ? আস্তে, আস্তে, আস্তে মাতো, আস্তে মাতো। এরে, আরছিল যায় সাহেব, দোকানর বাকি টেকা পাইতো করি আমার লুঙ্গি রাখিয়া। আছে তো কই, দেখি না কেনে? দেখো চাই, কুনতা লাঙ্গি ঢং ধরছো। আছে, বাহরাম, সামালিয়া লুকাইয়া থইছি। এই দেখ, হ্যাঁ। কটাই মিয়ার গেছ থাকি টেকা লওয়া অত সুজা নি? ফুয়ায় যখন অতখান করিলাইছে, তুমি আর টেকা দিবায় না। দেখমু হে লয় কিলাখান। ওই, তুই খালি লগে থাকিস, দিতাম নায় পয়সা। হে কত টেকা পায়? কত টেকা পাইলি তো? মাত্র 5200 পায়। ইয়া আল্লাহ, ই অত টেকা দোকান বাকি অইলো কিলাখান? অত টেকা নায়, আমি তো এমনু দিলেই না বলে তার। কটাই ভাই, ও কটাই ভাই। কিতা রে, মন্তাজ নি? ও। কিতা মনো করিয়া আইলায়? কটাই ভাই, ভুলিলিলায় নি, কইলায় নু বাড়িত আইতাম। ও, ওই, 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 কইছিলাম না নি? ওই, ওই, ঠিক আছে। এরে এক কাম করো, আমরার লাগি চা বানাও চাই। চা বানাইতাম, চার পাতা আছে নি? কিতা কইলে? চা পাতা নাই? এই, মাত্র দেড় মাস আগে নু তোরে আমি 100 গ্রাম চা পাতা আনিয়া দিলাম। ইতা কিতা বাপর বাড়ি দিলাইছস নি? বাপর বাড়ি দিলাইতাম কেনে? ঘুম থাকি উঠতে বালতি বালতি করিয়া চা খাও, ভুলি যাও নি? কিতা কইলে? তোরে নু কইলাম চার মাঝে যত সময় রং অইবো, অত সময় জ্বালাইতে। আর কত জাল দিতাম, রং বারয় না, খালি কালা পানি বারয়। বারউক, যা যেখান কইছি ওখান কর, আরবার গিয়া জাল দে, নাইলে মারি দিমু। কিতা কইলাম বা ঘটক? না রে বো ভাই, ইতা চা আমি খাই না। যেটা দরকারে আইছি, দরকারি মাতউ মাতিলাই। তে তো বালা, না খাইলে আমি কেউরে অত বেশি জুরাজুরি করি না। ও বা, তে কইলাও, কিতার লাগি খবর দিছো আমারে? না কইরাম, ও আমার ফুয়ার দায়, মুখো মজা নাই, পেট মরা একগু ফুড়ি দেখ, যেলা কম খাইতো পারে, খাইতো পারে না। হ্যাঁ? ই কিতা বাবা? পেট মরা, মুখো রুচি নাই, ইগু তো আনা খাইয়া মরি যিবো। মরি যাউক রে ভাই, ইগু ব্যাপার না, ব্যাপারটা অইলো তুই বিষয়টা বুঝরে না। মনো কর, বেটিন্তর কিতা তিনবার খাওয়া লাগে নি? ই কিতা কও বা কটাই ভাই? তিন বেলা খাওয়া লাগে না তে কয় বেলা খাইতো? না, না, অখানউ আমি কইরাম। মনো কর বিয়ানতুবালা ঘুম থাকি উঠিয়া চিরা ভিজাইয়া পানি দিয়া ফুটা খাইলিলো। আর দুপুরে মনো কর ডাইল বা টেঙ্গা টুঙ্গা দিয়া চাইরটা ভাত খাইলিলো। রাইত তো আর খাওয়া লাগে না। রাইত খাইতো কেনে? রাইত তো আর কাম করতো নি কেনে? খালি ঘুমাইতো। না রে ও ভাই, তুমি যে কঞ্জুস, কানো কানা করার ফুড়ি তুমার ঘরো দিয়া আমি মার্ডার কেসর আসামি অইতাম নি? এই বেটা, মার্ডার কেসর আসামি কেনে অইতে? অউ দেখরে না নি আমার বউ, আমার বউ কিতা আনা খাইয়া মরি যার নি? আমার বউ তো বাঁচিয়া আছে, আছে না নি দেখতায়? তারপরেও গিয়া একটা ফুয়ার মা, যদি বুঝতাম বলে কুন্তা নাই। শয়তান বুড়া, আমার বদলা মানষর গেছে গাইয়া ফিরে নি, আমারে পাঠাইছো চার ডেগো জাল দিতাম, চালিপা করতাম। চার ডেগ দিয়া কালা অই গেছে, জাল দিতে দিতে আইজ তোরে আমি পুরো, পুরো। কটাই ভাই, কটাই ভাই, বাড়িত তো তুমার দুই আনা দাম নাই, তুমার বউ অত জল্লাদ নি? দুই রে বা হাল্লা, জল্লাদ অইলে কিতা অইবো? ইবায় খুব বালা আছে, আমার চাইতে বড় হিসাবি, কিরফিট, বুঝছো নি? কঞ্জুস, কঞ্জুস, কঞ্জুস। মারি দিল নি অখন। হ্যাঁ, ও ভাই। বউ যদি জল্লাদ থাকে তে সুবিধা অয়। বুঝছি রে ভাই। আক্কেল আলী ভাই গাছ থাকি পড়িয়া কোমর ভাঙি লিছে। কিতা? গাছ থাকি পড়িয়া? বাবা রে বো, কোমর ভাঙি গেছে রে বো। ইয়াল্লা, দেখরায় নি নয়া জুতা, নয়া প্যান্ট, নয়া শার্ট, আর মাদর গুয়ায় করছে কিতা? ও আব্বা, আমার কোমর ভাঙ্গি গেছে, আর তুমি শার্ট প্যান্ট আর জুতা চিন্তা কররায় নি? ও, চিন্তা কররাম। ও পুত, শার্ট প্যান্ট পয়সায় আইছে, অইলে তুমি দুনিয়াত আইতে আমার পয়সা খরচ অইছে না রে পুত। ওই, ও কটাই ভাই, ফুয়ারে তাড়াতাড়ি হসপিটাল নেওয়ার চিন্তা করো। হ্যাঁ? এই, হসপিটাল নিতাম, পয়সা তুমার কুন বাপে দিতো? ই কিতা কও চাচা? বিনা চিকিৎসায় ফুয়ারে মারিলিতায় নি? ও চাচা, আও, ডাক্তারো লইয়া যাই। ও পুত, ডাক্তারো যাওয়া লাগতো নায়। আমার তেল বাবা আছইন। আমরার সাইত পুরুষ থাকিয়াও তেল বাবারে দিয়াউ চলতাম। ডাক্তার দেখাইছি না আইজ পর্যন্ত। খালি তেল দিলাই যদি দেখবায়, সব শেষ। আও। ই কিতা কও কটাই ভাই? ইখানো কিতা খরচ নাই নি? আছে, খরচ খুব কম। মাত্র 35 টেকায় ভালা অইযিবা আমার পুত। না রে বা কটাই ভাই, ভালা করি চিন্তা করি দেখো, ফুয়ার নু কুনু ক্ষতি অইযায়। এই হারামজাদা, ফুয়া তোর না আমার? আমার থাকি অত দরদি অইলায় কেনে বে? এই আটো রে, আটো আমার তেল বাবার গেছে। বেদনা করের বা। বেদনা অইতো না রে পুত, পেটো তেল মাখাই। আও, আও। ও বাবা, বাবা, আমার সবতা শেষ, আমার ডাকাতি গেছে, আমার ডাকাতি গেছে, আমার ফুয়ার কোমর ভাঙ্গিলিছে গাছ থাকি পড়িয়া, আমারে বাঁচাও বাবা। ও পুত। রাখো, রাখো, আমি দেখরাম। ও, ও, সামনে উঠাও। উঠাও রে, ও পুত রে। হায় রে হায়। এমনে, এমনে না, এমনে না, এমনে না। এই, ও বাবা, তুমার পাও ধরছি, আমার ফুয়া বাঁচাও। আল্লাহ, আল্লাহ। রাখো, রাখো, আমি দেখরাম। হক মাওলা। সমস্যা, সমস্যা। সমস্যা? কিতা সমস্যা বাবা? গাছের উপরে পেরতনির বাথরুম আছে, ও বাথরুমে পাড়া মারি দিছে তোর ফুয়ায়, এর লাগি লাত মারি ফালাই দিছে। দেখো চাইবা সোনা, অত সুন্দর বাথরুম ঘরর মাঝে বানাইয়া দিলাম, ইতার বাথরুমো গিয়া পাড়া দিত কেনে? ও বাবা, অনে কিতা করতাম? চিন্তা করিস না, আমি ব্যবস্থা নিরাম। লাল একটা মুরগা লাগবো, আর কালা একটা খাসি, আর 30 সের চিনির গুঁড়া চাউল অইলে ভালা অয়। ও বাবাজি, ইতা কিতা কইন আপনে? আমার তো বাজেট ফেল, মরি গেছইন, কটাই শেষ। এরে, বাজেটর ভিতরে আউক্কা, 35-র ভিতরে আইন না কেনে? এই, ডাক্তারে গেলে সাতটা টেস্ট দিবো, পয়লাউ লাগবো 30,000। তোর ফুয়ার ভাঙছে কোমর, সিজার করলে আরো 50,000 যাইবো না নি? ও বাবাজি, আমার তো বাজেট ফেল অইগেলো, আমি তো কম খরচে আপনার গেছে সারি যাইতাম আইছলাম। এরে, হউ যে আগর 35-র ভিতরে অয় না নি? হিসাব বুঝোস না, সব মিলাইয়া 1.5-2 লাখ টেকা আয় না নি? অয়, অয়, এর লাগি তো হিবায় যাই না। হিতায় তো দেখবায় ও টেস্ট ফেস্ট, সিজার ফিজার দেখাইয়া 1.5-2 লাখ টেকা বিল করি লইবো। বাঁচার লাগি তুমার গেছে আইছি বাবা। ও আব্বা, আমি মরি গেলে তুমার পয়সা দি কিতা অইতো রে বা? সারা জীবন খালি কঞ্জুসি করলায় আর হিসাব করিয়া গেলায়। ও পুত, হিসাবে বাদশা, বেহিসাবে ফকির, ইতা আমার কথা নায়, বাবায় কইছইন, নায় নি বাবা? হক মাওলা। ও চাচা, আক্কেল আলী ভাই তো লড়ইন না। ইয়াল্লা, ই আমি কিতা করলাম রে? আমি টেকা বাঁচাইতে গিয়া মনে অয় আমার ফুয়া মারিলাম। হ্যাঁ? রুগী মরি গেছে, তে তো আমি নাই। ও পুত রে, ও আক্কেল আলী রে। ও আব্বা, আব্বা, অভিনয়টা কেমন অইলো? অভিনয়? ও আব্বা, তুলো বা আমারে। ওই, ওই, আল্লাহ, আল্লাহ। তুমার পীর কই? পীর, পীর, ভাগি গেছে, ভাগি গেছে। আল্লাহ। অগুরে ধরা লাগবো। অগুরে ধরার লাগিউ আমি ই অভিনয় করছি। ওই, ওই, আমার তেল বাবা কিতা ভন্ড বাবা নি? ওই আব্বা, আমরার দেশো কিছু মানুষ আছে, অল্প কিছু টেকা বাঁচাইবার লাগি উজা, কবিরাজ, ভন্ড ফকিরর গেছে যায়। ওই রে পুত, আমরা ঠিকউ ডাক্তরর গেছে যাই, আমরা সবতা শেষ করিয়া তখন আর ডাক্তরর কিচ্ছু করার থাকে না। ও তো আব্বা বুঝিলেই তো। এখন কও, আর কুনুদিন কঞ্জুসি করবায় নি, আর অউ ভন্ড ফকিরর তার গেছে যাইবায় নি? না রে পুত, কঞ্জুসি আর করতাম না। আর আমি কেনে, আমরা কেউ ভন্ড ফকিরর গেছে যাওয়া উচিত না।